ดีหรือชั่ว ยมบาลเพิ่นสิเป็นคนตัดสินเอง ส่วนอีเฒ่าๆ อยู่ข้างบ้านน่ะ บ่ต้องสะระแหน่ บ่ต้องเสือกอยากเป็นกรรมการตัดสินชีวิตคนอื่น สันดานมักเว้าพื้นน่ะ คันเบาได้แน่ก็เบา รู้จักกินดีนำคนอื่นเขาให้เป็นแน่ บ่แม่นแก่แต่อายุ หงอกแต่หัว ดีหรือชั่ว มันก็เรื่องของเขา อย่าเสือกเอาอคติกับสันดานเจ้าของไปตัดสิน หรือแม่นได้ยินเรื่องดีๆ แล้วมันผิดคูหรือจั่งใด ยามเห็นไผได้ดีกว่าชั่วซุคนจั่งซั้นติ หรือแม่นดีแต่เฮือนเจ้าเบิดโคตรเหง้าหาคนชั่วก็บ่มี แล้วอีเฒ่าๆ นั่งเว้าพื้นคนอยู่นี่ ก็สิแม่นคนดีติล่ะเนาะ คิดอ่านแหมบางครั้ง เทปไทยสายฮา สถานีเว้าพื้นคน